మీ ఆగ్నేయం పెరిగిన స్థలంలో ఈ విధంగా ఈ ప్లాన్ ప్రకారంగా సవరించి గణితం చేసి ప్లాన్ ఇవ్వడం జరిగింది. దీనికి అధిపతి ఇంటికి ధ్వజాయం ఇంద్రుడు అధిపతి, ఆయుష్ 112 సంవత్సరములు, ఆదాయం 10, ఖర్చు 5, ధనం ఎక్కువైన కర్త ధనవంతుడు అవుతాడు. ఈ ప్రకారంగా మీరు ఇల్లు కట్టుకోండి, శుభం జరుగుతుంది. పై అంతస్తు కూడా మీరు బాల్కనీ కలుపుకొని గృహ నిర్మాణం చేయుటకు ఇంటికి అధిపతి కుబేరుడు, ఆదాయము 11, ఖర్చు 4, మంచి అధికమైన ఆదాయంతో పథకం వేసి కొలతలేసి ప్లాన్ ఇచ్చాను. ఇదే ప్లాన్ ప్రకారంగా మీరు గృహ నిర్మాణము చేసుకునే ఏడలో శుభం జరుగుతుంది. ఇది కాదని మీరు వేరే ప్లాన్లతోటి మీరు ఫాలో అయితే ఆ విధంగా కట్టుకుంటే మాత్రం మీకు గ్యారంటీ ఉండదు. కష్టాలు సమస్యలు యథావిధంగా ఉంటాయి.